지금도 나오고 있는데 이 식수가요 맛도 좋고 그리고 이 식수 먹으면은 기차를 타고 올라가는 게 원래 스케줄인데 그 안에 지금 공사가 들어가서 기차 안 다닌다고 해요. 그래서 그걸 버스 타고 둥글대? 날짜가 되게 긴 거 보니까. 여기 앉아가지고 뭐 먹으면 좋겠다. 그러게. 일광역.
춥다. 역으로 갑니다. 그리고 내려가시면서 이따가 커다란 마을이 나올 거예요. 거기가 그랜델 발길 마을이라는 그 마을. 그래서 이따가 그게 역자봉이에요. 물가가 엄청 올라가지고 하겠지? 또 술래 다시 오고.